여러분, 한여름에 에어컨을 30도로 맞춰놓는다면 결혼 2년차 어씨, 집이 더워서 에어컨 켜면 남편이 바로 30도로 바꿉니다. 26도로 시원하게 틀자는 아내 vs 30도로 맞춰서 공기순환만 하자는 남편. 아내 차라리 끄자. 남편 전기세 아끼는 거야. 결국 더워서 밤새 뒤척이고 땀까지 흘린 아내. 전문가 집은 쾌적하게 쉬는 곳, 기본은 지키자. 여러분이라면 몇 도에 맞추시겠습니까? 구독과 좋아요로 더 많은 1분 뉴스 받아보세요.